హలంగా మార్చి హాలాహలాన్ని చిందిస్తున్నటువంటి సమాజాన్ని దున్నేసే వాళ్ళనేమంటాం. అక్షరం సాక్షిగా ఆ వ్యక్తిని, ఆ శక్తిని, ఆ వ్యక్తిత్వాన్ని గోరేటి వెంకన్న అంటాం. అన్న గొంతెత్తి పాడితే చైతన్య స్ఫూర్తి, చిందేసి ఆడితే దుందుడుకుడు జరి. పాలమూరు సొంత బిడ్డ, తెలంగాణ ముద్దు బిడ్డ, జానపదాలకు జీవిత కాలపు నీరటి మన గోరెడ్డి. తెలంగాణ బిడ్డలందరూ ఏ జన్మలోనో తపస్సు చేసినామన్న, నిన్ను చూడడమే చాలు జీవితం ధన్యమైపోతుంది. నీ మీద ఎంత ప్రేమ ఉందో మాటల్లో చెప్పలేమన్నా మేము. నువ్వు చల్లగుండాలి అన్న. మొదటి నుంచి మాట్లాడుకుందాం, తెలియంది కాదు. కానీ ఒక్కసారి మన రసమయ దరువుల ఇంకా కొంచెం రసవత్తరంగా మార్చడం కోసం నీ కథ వినాల్సిందే అన్న. బాల్యం అనేది ఎవరికైనా సరే, రాహుల్ సాంకృతి ఒక మాట అంటాడు, ఎప్పటికీ వెంటాడే స్మృతి, ఆ మధురమైన స్మృతి బాల్యమే. ఎవరి బాల్యంలో ఉన్న ఘటనలు అవి జీవితకాలం అంతా వాళ్ళ అభివృద్ధికి, వాళ్ళ విధానానికి. బాల్యంలో ఒక మనిషి ఎట్లుంటే ఆ బాల్యం అంతా కొనసాగుతుంది. బాల్యం వల్ల నా బాల్యం చెప్పినట్టే అద్భుతమైన బాల్యం. చెప్పవన్న కొంచెం. ఉండి ఉన్న వాళ్ళకు బాల్యం, మాకు 3.5 ఎకరాల పొలం నేను పుట్టినాడికి. తర్వాత మళ్ళీ మా తాత కుట్టిన సికంభూమి అంటే 4.5 ఎకరాల పొలం ఉండేది. 5 ఎకరాల పొలం, ఇత్తడి శంభు, ఇత్తడి బిందెలు 2, వెంకటేశ్వర స్వామి పటం, చిన్న మట్టి మిద్దె, 500 మిద్దె పొలం, ఇంటి ముందల ఆవులు పశువులు, 4-5 మేకపిల్లలు. ఇది జీవితం. దానికంటే ముందు అపారమైన అమ్మ నాయన ప్రేమ. చాలా సంవత్సరం మా ఫాదరు నాకు తెలిసి అతిశయోక్తి కాదు, సత్యంగా చెప్పాలంటే ఒక 200-300 పద్యాలు నోటి కలవ పడేది. కృష్ణ శతకం, నరసింహ శతకం, మా నాన్న, మా అమ్మ మంగళహారతి పాత్రలు వాడే పాటలు వాడేది. తర్వాత అనేక జానపదాలు, ఇవన్నీ చాలా విషయాలు వచ్చినాయని చెప్పాల్సిన వాళ్ళ అంటే నేను పుట్టేనాటికే పాట ఇంట్లో నాకంటే ముందే పాట పురుడు పోసుకుందంట, పురుడు వస్తుంది. అది మా ఫాదర్ గాత్రం చాలా మధురం. ఆయన గాత్రంలో నేను ఇంత పేరు వచ్చింది కదా, నేను 1% కాదు ఆయన పాడేది. అట్లా ఆయన జ్ఞానానందముగనుటకు ఇట్లా వాడేది ఆయన. కరెక్ట్. మానవ జన్మం బెగాని మరి ఒకటుందా, నానా మతముల లోబడి కానక సత్యంబు నరులు పశులయ్యదరో. తెల్లవారుజామున ప్రత్యుష పవనాంకురములు పైకొని వేళ బాలసంతులు ఇంటి ముందుకు వచ్చే వేళ లేగలు గోవు గోమాత నిద్రలేసి పంచకంతో ఊరును మనుషులను మా ఇంటి ముందర కొట్టాన్ని పవిత్రం చేసే వేళ భగవంతుడు సైతం ఆ గోమాత యొక్క పంచకం వైపు శబ్దానికి పులకించే వేళ మా ఇంట్లో పాట వచ్చింది. ఆ పాట మొత్తం దీప కందిలి కందిలో చిన్న దీపం ఉండేది, అది ఆ దీప వెలుగులో మనం చుట్టముడుచుకుని పడేది. అది నా బాల్యానికి సంబంధించింది అన్న. ఇక మనం రసమై దరువులు ఉన్నాం. అవును, పేరుకు తగ్గట్టే ఇక్కడ దుమ్ము లేవాలి. మళ్ళా గోరేటి ఎంకన్న వచ్చినాక ఇక రసమై దరువు ఎట్లుంటుందో నేను మాటల్లో చెప్పాలన్నా, పాటలు చూపిస్తా అన్న. ఏ పాడతాం మొదలెడతాం? మీ ఇష్టం. పాలిపోయిన కందిసేను లచ్చుమమ్మోను, పాట వాడితే వస్తది లచ్చుమమ్మ అన్న. మస్తు సేన్లు ఎండిపోయినాయి, నీళ్ళు సరిగా లేక ఉయ్యాలి. పోయిద్దామా? కంచెరేగి తీపి ఓలే లచ్చుమమ్మో, నీ
కంఠమెంత మధురమేవో లత్వమ్మా. ఓ కంచరి గీతి పివోలే లత్వమ్మో. నీ కంఠమెంత మధురమేవో లత్వమ్మా. పారయేటి అలల మీద పండు వెన్నెల రాలినట్లు ఊరే ఊట సలిమలోన తేట నీరు తొనకినట్లు వెండి మెరుపుల నవ్వు నీదో లత్వమ్మో. నీదెంత చక్కని రూపమేవో లత్వమ్మా. మంచ ఎక్కి కేక వెడితే కంచి మేకలు సుట్టు చేరును నీ అల్లరిని ఆ లేగ దూడలు వల్లెకొచ్చి వదిగిపోవును. పాలిపోయిన కందిసేనే లత్వమ్మో. నువ్వు పాట పాడితే నువ్వు పాట పాడితే నువ్వు పాట పాడితే పూత పడుతుంది లత్వమ్మా. మేకలకు నువ్వు మేపునేసి దున్ని నెర్రని దుక్కులల్లా దుసరి పొదల పాన్పు పైన అలసి నీవు కునుకు వెడితే అలసి నీవు కునుకు వడితే లత్వమ్మో. నింగి తెప్పలుంగి నింగి తెప్పలుంగి నీడబడుతవి లత్వమ్మా. ఈ పాట చాలా ఇష్టం నాకు. నీ కలిగందల సవ్వడికి తావేళ్ళు ఇసుకల గంతులేస్తవి జాలిగల నీ చూపులకు తోడేళ్ళు సాధువు జీవులైతవి దారిలో పల్లేరు ముల్లే లత్వమ్మో. నీ కాలు మోపితే నీ కాలు మోపితే మల్లెలైతవి లత్వమ్మా. చెప్పాగితే మన నండూరు సుబ్బారావు,
మా గురువు గారు దేవులపల్లి కృష్ణశాస్త్రి అవుతారు. అంటే పరోక్ష గురువు, నాకు మహా ఇష్టం కృష్ణశాస్త్రి గారు. ఏలదేటి చిరుపాట సెలయేటి కిరటాల బడిపోవు విరికన్నె ఒలిపోవలి, తీయని తేనె పూదేన సోనల పైన తూగాడు తొలిరాకు తూనివ్వలే, తొలి పెద్ద తొమ్మరా తోబలో పైనమై పరివెత్తు కోయిల పాట ఓలే అంటాడు మహాత్ముడు. అట్లా వరకు ఆగితేలేదు. ఇక్కడే ప్రాంతీయ ఆస్తిత్వం, ఇక్కడే జీవితం, మనం వచ్చిన నేపథ్యం. ఎరువాక నీ సేత చల్లితే సాళ్ళు వారని గింజలుండవు, నీ ప్రేమ నెరిగిన పక్షులేమో పాలకంకుల తుంచి మేయవు. పాలకంకుల నీ చెమట సుక్కలు రాలుతుంటే లచ్చువమ్మో, ఆ సేను సెలకలు దోసి లొక్కును లచ్చువమ్మా. అన్నా, నీ పుట్టుక గురించి తెలుసుకున్నావు, ఇప్పుడు నీ పాటల పుట్టుక గురించి తెలుసుకోవాలనుకుంటున్నా. అంటే తెలంగాణ ఉద్యమం జరుగుతున్నప్పుడు నువ్వు ఎండిపోయిన వాగుల మీద, వీళ్ళు వాడిన భూముల మీద రాసినటువంటి పాట, మరి ఆ పాట ఎలా పుట్టిందన్న? అంటే మా ఊరు దగ్గర దుందుబి అపర గోదావరి లాగా ఉండేది అది. అది చిన్నప్పుడు మే నెలలో కూడా అవతల దాటాలంటే అంత ఇబ్బంది, వాటర్ ఉండేది. అది సరళీకరణ ఆర్థిక బోర్లు వేయటం వల్ల, తర్వాత ఈ ఇసుక శ్రీశైలం డ్యామ్ ఉందా, ఆ డ్యాములో కావాలి మొత్తం ఇసుక అంతా ఆ దుందుబి వాగుది, అందరూ తెలుసు అది. నగరంలో బాగా ఆ ఇసుక చాలా క్వాలిటీ ఇసుక అది. ఈ హైదరాబాద్లో ఉన్న పెద్ద పెద్ద సంపన్నుల బంజరాడి శ్రేణుల్లో కూడా ఆ ఇసుకనే ఉంటుంది. అదంతా ఇక్కడ వచ్చి ఆ వాగు ఎండిపోయింది. ఆ వాగులో కూర్చున్నాం శ్రీశైలం కూడా నా మిత్రుడు అన్న కూర్చుంటే, అప్పుడు వచ్చింది ఆ పాట బాలరామ్ గారు అట్లా పల్లె వచ్చింది, అది అయిపోయింది ఆ పాట. ఓకే, వాగు ఎండి పాయరో పెదవాగుతడి పెగు ఎండి పాయరో, వాగు ఎండి పాయరో పెదవాగుతడి పెగు ఎండి పాయరో, గంతులేసిన ఇసుక తీరం గరుకు నేలైపోయినాది, దుంకి ఈదిన కయ్యలల్లా కంపసెట్లే మొలిసినాయి, గాలి కూగేరెల్లు పొదలా చివులెండి పోయినవి, తడిసి మిలమిల మెరిసటి ఆ గులకరాల్లే ధూళిమయమై పిడసలాయను. వాగు ఎండి పాయరు పెదవాగుతడి ఎగు ఎండి పాయరో, ఆలమందలు మేకమందలు అడవి కంచెల మేతమేసి దాహమై వాగుడ్డుకొచ్చి తాగిసేదా తీరుచుండటి, తీరముల పశుల గిట్టెల తావులో జల ఊటలు బుకగా, పిట్టెలొచ్చి ముక్కులద్దటి మట్టి సరికలు మాయమాయే, గుర్తులన్నీ ఏవిరో వాగొడ్డు నీరే పిట్టల గుంపులేమై పాయరో, వాగు ఎండి పాయరో పెదవాగుని ఎగు ఎండి పాయరో, పారేవాగు వానకాలం వరదగూడై పైకి లేసెది, శీతకాలం సలికి జడుసును నాసు పూతను గప్పుకునెడిది, ఎండకాలం వాన దేవునికెదురు చూసెది దిగులు మోముతో,
మడుగు నీరు ఇంకుతుంటే మరిగిపోయే బాగుతనువు, వరుస కరువు కాటుకో నరుని లోపి చూపుకో, ఇప్పుడుల్ల కాడైపోయినాది పొదిగిన గువ్వాల సందము, పొదిగిన గవ్వాల తెలుపు, పగిలిన వజ్రముల ఓలే వెలిగే శకముకిరాళ్ళ కెరుపు, ముడుసుకున్న రెక్కలోలే ముచ్చటగా కౌపిసుకలెన్నో, అవి వాగువని తామేని సొమ్ములు ఇప్పుడానవాలు కైన లేవు. వాగు ఎండి పాయరో పెదవాగు తడి ఎగు ఎండి పాయరో, అస్తమించే పొద్దు రూపు అద్దమై సందేల చూపు, మనసు కలిసిన ప్రేమికులకు మాపున వాగొట్టే దాపు, అలసిన తనువులకు అలల సల్లని చిరుగాలి నూపు, మరుపు రాని తీపి గుర్తులు పల్లె కంచిన పిల్ల తెమ్మర, పెద్దవాగు వాగు ఎండి పాయరో సింగుల చిలోసి వార కొంగును నడుము జుట్టి, సవుడు సున్నము కలియబెట్టి మైల బట్టల సలువ చేసే, సాకిరేవుల సవ్వడాగే పరుపు బండల దరువులారే, వాగు దేవత ఒడిల ఒదిగే గంగపుత్రుల జాడలారే, ఊరు వట్టున వాగు వట్టున ఊరులన్నీ వరి పొలంపుల సాగు మరిగిరో, నగరముల నిర్మాణమయ్యే జిలుగు మేల కోసమయ్యి, తరలిపోయిన ఇసుక వల్లనో బొరులెక్కువ లోతునేసి నిరునంతా పైకి దోడిరో, నగరముల నిర్మాణమయ్యే జిలుగు వెలుగుల మేడలాకై తరలిపోయిన ఇసుక వల్ల తరిగిపోయిన గర్భజలము, పారటి పెదవాగు అలలు పాలకన్నా తెలుపురా, ఊరటి దుందూబి సెలిమలు తేనెలోలే తీపిరా, పరుసుకున్న ఇసుక తిన్నెలు పత్తి పాన్పుల కన్న మెత్తన, ఆ తాజుమగలందాల కన్నా మా వాగు పిచ్చుక గూళ్ళె మిన్నా, గుర్తులన్నీ ఏవిరో ఎదలోని శోకమే ఎగిసే వాగైందిరో, అన్నా అమ్మా నీ పాట వింటుంటే మన తెలంగాణలో ప్రతి పొలం కనిపిస్తుంది, ప్రతి ఏరు కనిపిస్తుంది, ప్రతి వాగు కనిపిస్తుంది, ప్రతి వంక, ఈ ఒక చిన్న ఆశ ఇక నిండుతాయేమో నీళ్ళు వస్తాయేమో మీకే అనిపిస్తుంది. ఖచ్చితంగా ఏరుబడ్డ తెలంగాణ పేరు మోగగా ఎగిసి పారే గోదావరి అలక వీడును, తనువార నీళ్ళ నిస్తనని అభయమొసగును, అరుమల్వున తరి మల్లా సిరులు దొరలనున్నాయో, పరుగుల రాణి కృష్ణవేణి దారి మల్లితే, పరుగుల రాణి కృష్ణవేణి దారి మల్లితే, కరువన్నది ఇంక నిఘంటువుల దాగనున్నదో, రాములరు సీతమ్మో సీతమ్మోరి రామయ్యా, రాములరు సీతమ్మో సీతమ్మోరి రామయ్యా, సమకోసా
పూజలవరము అమరుల త్యాగ ఫలము, ఈ పూజలవరము అమరుల త్యాగ ఫలము, నడిపించిన నేతల పట్టువిడువని తనము, ఎదురు చూసి నా కళ ఎన్నెలై పూసనిలా, రాములోరి సీతమ్మో సీతమ్మోరి రామయ్య, రాములోరి సీతమ్మో సీతమ్మోరి రామయ్య, ఖచ్చితంగా తెలంగాణ వచ్చిన తర్వాత రాసింది, శిరబెట్టినట్టి 60 ఏండ్ల బలిమి ఓడెను, కల నిజమాజని నేల తనను తడుముకున్నదు, ఎదపైన దిగులు బండ జరిగి బాధ దొలిగెను, ఎండిన చెరువు నిండిన అనుభూతి కలుగును.